హలో అందరికీ, దిస్ ఇస్ డాక్టర్ ఐషు ఫ్రమ్ ఐశ్వర్య డెంటల్ క్లినిక్ అండ్ ఇంప్లాంట్ సెంటర్ గుంటూరు. చాలా మందికి కూడా నోరు తెరుస్తూ మూస్తున్న టైంలో ఇక్కడ క్లికింగ్ సౌండ్ అనేది వస్తూ ఉంటుంది. అది ఏ కారణం వల్ల వస్తుందని ఒక డౌట్ ఉంటుంది. సో పైన వచ్చేసరికి అప్పర్ జా అండ్ లోవర్ జా జంక్షన్ ని టీఎంజే అని అంటాం. సో దాన్ని టెంపోరో మ్యాండిబులర్ జాయింట్ అని అంటాం అనమాట. ఇది ఇలా మనం నోరు తెరుస్తూ మూస్తున్న టైంలో ఒక్కొక్కసారి మనకి క్లికింగ్ సౌండ్స్ రావటం అనేది చాలా మందిలో మనం చూస్తూ ఉంటాం. ఎందుకు కారణంగా వస్తుంది అంటే, ఒకటి, మీ కనుక నైట్ టైం పడుకున్నప్పుడు పళ్ళు కొరికే అలవాటు ఉంటే కనుక ఆ అలవాటు ఎక్కువ కాలం నుంచి ఉన్నప్పుడు ఏమవుతుందంటే మీ జాయింట్స్ మీద స్ట్రెయిన్ పడినప్పుడు ఈ సౌండ్ అనేది రావడానికి ఒక అవకాశం ఉంటుంది. రెండోది వచ్చేసరికి ఏంటంటే, మనకు తెలియకుండానే ఒక పక్కనే నవ్వటం అలవాటు అవుతుంటుంది కొంతమందికి. సో ఆ ఒక పక్కనే నవ్వటం వల్ల ఏమవుతుందంటే ప్రెషర్ అనేది క్రియేట్ అవటం వల్ల దాని ఎఫెక్ట్ కూడా టీఎంజే మీద వస్తుంది. మూడోది వచ్చేసరికి మనకి పళ్ళు అరేంజ్మెంట్ వల్ల కూడా చాలా కారణాలు ఉంటాయి. సో ఆ పంటి అరేంజ్మెంట్ కనుక ఒకటి పైకి కిందకి అలా ఎగురు దిగురుగా ఉన్న టైంలో కూడా మనకి దాని ఇంపాక్ట్ టీఎంజే మీద పడే అవకాశం ఉంటుంది. సో వీటి కోసం చాలా మంది స్ప్లింటింగ్ అని ఒకటి చేస్తూ ఉంటారు. లేకపోతే కనుక ఎప్పుడైనా మనకి పెయిన్ వచ్చినప్పుడు హాట్ కోల్డ్ ప్యాక్స్ పెట్టుకుంటూ ఉండమని చెప్తూ ఉంటారు. సో వీటన్నిటి వల్ల కూడా మీకు ఎటువంటి చేంజ్ లేదు, రిలీఫ్ లేదంటే కనుక మనం సర్జికల్గా వెళ్ళాల్సి ఉంటుంది. లేదంటే ఇప్పుడు మనం లేజర్స్తో కూడా లేజర్ బయోస్టిమ్యులేషన్ అని టీఎంజే మీద మనం లేజర్ రేడియేషన్ పాస్ చేయడం వల్ల కూడా దానివల్ల కొంత కాస్త రిలీఫ్ అనేది తగ్గడం జరుగుతుంది. సో మీలో ఎవరైనా ఇలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తున్నా కానీ, మీ ఫ్రెండ్స్కి ఎవరికైనా ప్రాబ్లమ్స్ ఉన్నా కానీ తెలుసు కదా, అపాయింట్మెంట్ రిజిస్టర్ చేసుకోండి. అండ్ వన్ స్టాప్ సొల్యూషన్ ఐశ్వర్య డెంటల్ క్లినిక్ అండ్ ఇంప్లాంట్ సెంటర్. సో ఫర్ కాంటాక్ట్ 70755 65444. See you all with the next video and bye bye. Have a great day.